잘 취해야 돼 이거 개쌉 아 이거 호떼일 거야 야 생긴 새끼 너무 할아버지 나 길걸라면서 야 길걸라면서 소리 마 정수리 맞아 정수리 정수리 형 찾았어요 여기 여기 기꺼이 가 여기 네가 좀 들어줘야 된다 하하하하 하하하하 야 너무 작아 너무 작아 야 알았어 세대 중에 둘다 한 개 더 할까 할게 아 너무 작아 상한 데끓다 한 개 더 와 야 나랑 좀 차지하네 하하하하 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 아 너무 작아 시청해주셔서 감사합니다.